Hello my sweet viewers, আসসালামু আলাইকুম। Welcome back to my channel ইমা জুমন। আশা করাম আপনারা সব ভালা আছইন আর আপনারা সবর লগে আছি আমি ইমা। আশা করাম আপনারা সকল যে যেনো আছইন আল্লাহর রহমতে সুস্থ এবং নিরাপদে আছইন। আমরাও আলহামদুলিল্লাহ ভালা আছি। আজকে আপনারার লগে আমি গত সপ্তার যে লাইভো আইছলাম, তারপরে কিতা কিতা অইছিল আমরার লগে, তার উপরেউ ব্লগ সাজাইছি। আশা করাম ভালা লাগবো। তো যারা যারা লাইভ দেখছইন, তারা জানইন আমরা একটা বিগ শপিং মলো আইছি। আমরা ইটা পড়ছে টাউনো, সরি, সিটিত পড়ছে। তো আমরার ঘরো থাকি 30 মিনিটর থাকি একটু বেশি সময় লাগে ইখানো আইতে। তো আমরা এখন বর্তমানে শপিং মলর ভিতরে আইয়া ফার্স্ট টাইম যেটা করি, আমরা একটু ঘুরাঘুরি করি, দেখি সব কিছু দেখার পরে তারপরে আস্তে আস্তে দুমসে কি শপিং করা অয়। এখানে পরে আলিশা জিবরানরেও লুক আফটার করা, শপিং করা, সবটা মিলাইয়া রেকর্ড করা অয় না। তো থুড়া থুড়া এখন পয়লা ফার্স্ট অবস্থায় আপনারার লাগি রেকর্ড করছি। আমরা আইয়া ফার্স্ট যেটা কি কিনার উদ্দেশ্যেউ আইছি, অইলো গিয়া আইফোন লাস্ট মডেলর যেটা দেখাতাইলাম আর কি। আমার ফোন তো নষ্ট অই গেছে, আমার যে আইফোন আছিল আগরটা। তো আমরা দেখরাম কোনটা নিতাম না নিতাম ওটাও আর কি। আর এরপরে বাকি শপিং মলর যেটা যেটা ওগুলা কি দেখরাম। তো আমরা বর্তমানে আছি অইলো গিয়া হোম সেকশনো। এখন সামনে আছে বেডর সাইডগুলা, খুব সুন্দর সুন্দর বেডগুলা made in Italian বেশিরভাগ, এবং সুন্দর সুন্দর ব্র্যান্ডর ভালা কোয়ালিটির সবগুলা আর কি বেড। তো আমরা দেখরাম কিছু কিনার না, এমনিতেই আইলেও এক্সট্রা অনেক জিনিস দেখা অয়, লগে আপনারার লগেও শেয়ার করলাম। এরপরে আমরা আইছি এখন বাথরুমর সেকশনো। এগুলা দেখার কারণ অইছে গিয়া জাস্ট আইডিয়া নেওয়া। আর অইলো গিয়া ও সাইডে দিয়া আওয়া পড়ছে আর রেকর্ড করিলাইছি। তো হোম সেকশনর ওখানো তারা সুন্দর বাথরুম টুম সব কিছু আর কি সেটিং করছে, লাগের কেউ একজনর বাসাত আইছি আমরা। তো আলিশা জিবরানে আর কি খুব বেশি এনজয় করইন, তারা দেখরা কিতা কররা, তারা বাথরুমর ফ্লাশ মাররা। আর আমিও দেখি সব কিছু, আমার কাছে মনে অয় অনেক জিনিস দেখলেও অনেক আইডিয়া পাওয়া যায় আর ভালা লাগে। আর বিশেষ করি তারা খুব সুন্দর করি সব কিছু সুন্দর করিয়া রাখে, রাখার স্টাইলটাও আসলে আলাদা, অনেক জিনিস ওটা থাকিও শিখা যায়। তো আমি দেখি, ট্রাই করি কিছু একটা নি দেখলে ভালা লাগে বা আইডিয়া নিলে। কেন টাইলস রাখা আছে, কোন কালারর টাইলস লাগাইতা বাথরুমর, কিচেন আছে, এরপর সেকশন আমরা কিচেনও দেখমু। এখানে খুব সুন্দর একটা কালার, একটারে লাগে, একবার লাগে গ্রে কালারর, একবার লাগে কি একটু হালকা ব্লু কালারর লাখান আর কি। তো খুব সুন্দর একটা কালার দে, দুই সাইড থাকি দুই রকম লাগে দেখতে। আমি দেখরাম বড় একটা কুকার এখানো, তো কুকারও বেশ ভালা লাগছে। ফিউচারো অইছে ওরকম কুকার রাখমু, একটা গ্যাসর আর কি। তো এমনিতেই আর কি দেখরাম, ফিউচার প্ল্যান কররাম আর একটু আইডিয়া নিলাম। সুন্দর সুন্দর সব কিছু রাখার লাগি আর কি, বেশি কুটা মশলা রাখা যাইবো, সুন্দর সুন্দর ডিবিন, ওর মাঝে বক্সিংগুলা রাখা দেখরাম, আসলেও সুন্দর লাগে। আর এগুলা বেশিরভাগ আমি আইকিয়া থাকি কিনি, আর আইকিয়া থাকিও এগুলা অইছে গিয়া বেস্ট কোয়ালিটির maybe, I think. আর অনেক দামি দামি সব জিনিস, কিচেনর ইতা পার্টস এগুলা অনেক অনেক সুন্দর এবং দামও আছে হলা। তো দেখরাম আর কি, জাস্ট আইডিয়া। আর এখানো আজকে kitchen, bathroom, bedroom আর কিছু কিনার নাই, টুকটাক শপিং আছে। সেকেন্ড ফ্লোরও যাইমু, পরে গিয়া শপিং করমু। তখন জাস্ট আপনারারেও দেখাইমু, আমরাও দেখমু। আর আপনারা যারা যারা নতুন আমার চ্যানেলো, আপনারা প্লিজ অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা। আর আমি এখন পেজও মোটামুটি বেশ অ্যাক্টিভ থাকি, লাইভও আই এবং অনেক সুন্দর সুন্দর ভিডিও আপলোড করি। প্লিজ আপনারা সবাই ফেসবুক পেজটাও ফলো করবা, ইনস্টাগ্রামও ফলো করবা, ইমা জুমন সব কিছু। তো তাইলে সবখানো যদি অ্যাক্টিভ, মানে, সবাই থাকইন, তাইলে যে কোনো সময় আমি যে কোনোখানো হয়তো বা থাকলে আপনারা আমারে পাইবা। আমরা এখন সেকেন্ড ফ্লোরো আইছি। সেকেন্ড ফ্লোরো আওয়ার পরেও আলিশা জিবরান যেহেতু লগে, আজকে বেশিরভাগও আলিশা জিবরানরও শপিং অইবো। তো তাইন তাইন দেখরা অখটা না অখটা লইতা। তো তাইর লাগি ড্রেস লইমু ওখান থাকি, খুব সুন্দর কোয়ালিটি, বালা দেখতে কি একটা সফট লাগে কাপড় চোপড়, সবটাও বালা এখানোর কোয়ালিটি। তো আলিশার লাগি শপিং অইবো, তাইন চয়েস করা। তো আমরা তাইর লগে গেলে আর আমরার আর চয়েস লাগে না, তাইর যেটা চয়েস ওটা দিতে অইবো, নাইলে অইতো না। আর নাইলে বারাইয়া আইতা, পরে কি একলা গিয়া শপিং করি আনতা। তো তো তাই চয়েস করের, আনিয়া তাইর আব্বুরে দেইরো। আর জিবরানে ইতা মানে হে ইতা চাইতে না, হে তুকার গিয়া তার কোনটা, যেমন হে খুব সুন্দর একটা ওয়াচ চয়েস করছে, করিয়া আনিয়া দেখার। আর আলিশার ড্রেস, তারপরে তানোর তার টয়েসর সাইডও আছে, কান্দাত বাচ্চাইন্তর, ওটা দেখরা আর কি তারা। আমিও দেখলাম খুব সুন্দর সুন্দর টপস আইন আছে, বাট অনেক সুন্দর, বাট দাম অনেক বেশি। এটা হইলো গিয়া 69 পাউন্ড, বেশিরভাগ হইলো গিয়া 60-70 পাউন্ডর মাঝে। অনেক সুন্দর সুন্দর কোয়ালিটি ফুল, ভাল লাগে আসলে দেখতে। তো দেখরাম, আর এমনিতেই একটু আটিরাম, রেকর্ড করাম, আলিশা জিবরানর শপিং করা। এখন জাস্ট আলিশা জিবরানর শপিং হইব। তাইন তাইন এখন চয়েস করা, তাইন তাইন কোনটা লইতা ঘড়ি, তা হে ইয়েলো কালার একটা লইতো, ফিন্দিয়া আরছে অলরেডি আতো খুলিয়া, এখন কর একটা লইতো। তো তারে দেখাইরা আর কোনটা লইতা কি তারা, হে যেটা চয়েস করে আর কি তারা বাচ্চাইন্তে। আর তারা শপিংও গেলে যে সময় চয়েস করে না কি, যে একটাও চয়েস করে না, একটা দিলাইতে হইব, নাইলে তো বাচ্চাইন্তে যেটা করেন বুঝতা পাররা, হলা নু হয়। তো যারা যারা এখনো পর্যন্ত ভিডিওত লাইক দিছো না, প্লিজ একটা লাইক দিলাইবা এন্ড সুন্দর সুন্দর কমেন্টস। আপনার কমেন্টস, সবার কমেন্ট পড়ি, অনেক সময় রিপ্লাই দিতাম পারি, আবার অনেক সময় রিপ্লাই দিতে পারি না। আপনারা প্লিজ কেউ কিছু মনো আনবা না, আমি অনেক মানে ব্যস্ততার মাঝেও ব্লগ দেওয়ার চেষ্টা করি। বর্তমানে অনেক বেশি বিজি আছি ব্লগিং আর অন্যান্য কাজ লইয়াও। সো সবে দোয়া করবা আমার লাগি, আমার ফ্যামিলির লাগি। আমরা শপিং করা মোটামুটি শেষ। এখন বেশ কিছু লইছি না, খালি তারা আলিশা জিবরানে কিছু জিনিস লইছইন, তাইন তাইন তান তানোর চয়েস করিয়া। আর পরে তো বারাই গেছি, এখন পাউন্ডল্যান্ডো আইছি, আইয়া তারা আইসক্রিম খাইতা, তো আইসক্রিম দেওয়া হইছে। আর পরে আমরা যাইমুগি, পেটো ভুকও লাগছে, বাক্কা সময় হয়ে গেছে। এখন বাজে রইল গিয়া প্রায় 3:30টার মতো। আর সকালে নাস্তা করিয়া আলিশা জিবরান স্কুল থাকি আইয়া হারলেও বারাই শপিং করিয়া এখন আমরা হইলাম গিয়া বাথরুমও গিয়া ফ্রেশ ফ্রেশ হইয়া খাওয়া যাইমু লাঞ্চ। Open. আমরা এখন কেএফসির ভিতরে আছি, আর আলিশা জিবরানে চক্কর দিরা, মানুষ তেমন নাই ভিতরে। আলিশা, লুক, মামিরে দেখাও চাইন, তুমি কিতা লইছো? Teddy bear. You teddy bear লইছো? Teddy bear. You like it, teddy bear? বড় আরো কত teddy? Oh. Teddy bear, you like teddy bear? Yeah. Jibran. Come on. আমরা খানি আইছে, খানি আইছে, আমরা এখন খাবার খাইমু। ওয়াও। আব্বু খুলো। ওকে, আগে খাইয়া পরে খাইবা, ওকে, জুস। Chips খাও। This yours, Grandma gets again. Grandma gets again. This one how? Jibran, this one how? আচ্ছা, তো না, আমার তো পরে খাইবে। Jibran. Mommy broke it. Broke it. অসুখ। Baby burger. অনেক বেবি বার্গার। আর এটা দিয়া, রাব্বি দিয়া। রাব্বি দিয়া, রাব্বি দিয়া। মানে তোমার বেবি বার্গার, ওকে? Quick come. Baby burger. This is baby burger, okay. Nice. No, mommy burger. Big mommy. Say mommy burger. Daddy burger. Daddy, hi to burger. আমরা এখন খাওয়া দাওয়া কররাম, আর আপনারার লগে চেষ্টা করছি কিছু সুন্দর সুন্দর মুহূর্ত তুলিয়া ধরবার লাগি। আশা কররাম সবর গেছে আমরার আজকে ভ্লগটা ভালা লাগছে। ভালা লাগলে অবশ্যই কমেন্ট করবা, আর আপনারা কিতা কোন ধরনর ভ্লগ দেখতে ভালা পাইন তাও কমেন্ট করতে পারেন। তো ইনশাল্লাহ ফিউচারে আপনারার লাগি আপনারার চয়েসর যেটা তা ভ্লগ ওগুলা আপলোড দেওয়ার চেষ্টা করমু। লাস্ট 1-2 বছর থাকি অনেক বেশি ব্যস্ততার মধ্যে যেটা তা আমার লগে ঘটের, আমি যতটুকু পারছি আপনারার লগে শেয়ার কররাম। তো অখন থাকি ট্রাই করমু সব কিছু আস্তে আস্তে আবারও নতুন করি সুন্দর করি সবটা করার। আর আপনারা সবে যদি সাপোর্ট দেইন তাইলে সামনে আগুয়ে যাইতাম। প্লিজ সবাই শেয়ার দিবা, আর সুন্দর সুন্দর সাপোর্ট, মানে কমেন্টর মাধ্যমে সাপোর্ট করলেও আমি অনেক বেশি খুশি হই। আসলে অনেক বেশি, যে সময় আপনারা সুন্দর কমেন্ট করেন আমি পজিটিভ এনার্জি পাই। সো আসলে অনেক কিছু শিক্ষণীয় বিষয় আছে লাইফত, অনেক জিনিস থাকিও। সো সবাই যে আমারে অত ভালা পাইন আর সাপোর্ট করেন, তার লাগি আপনারা সকলরে অসংখ্য অসংখ্য ধন্যবাদ। আপনারার লাগি রইল অনেক অনেক ভালোবাসা। আর তো খাওয়া দাওয়া করমু, আর আপনারার লগে তো শেয়ার করলাম সারাদিনও কিতা হইলো না হইলো তাও। আসলে কয়দিন থাকি একটা পরে একটা সুন্দর সুন্দর মুহূর্ত আর লাইফও। আল্লাহর গেছে কোটি কোটি শুক্রিয়া, সবে দোয়া করবা। আর তো ওটাও আর কি, খাওয়া দাওয়া করলাম। খাওয়া দাওয়া করার পরে আমরা গাড়িত আইছি, আলিশার আব্বু এগেইন কফি একটা আনছইন, আমরা কফি খাইমু দুইজনে বইয়া। মানে কফি খাইয়া তারপরে গাড়ি স্টার্ট হইব। সো সবাই অনেক বেশি ভালা থাকবা আর দোয়া করবা আমরার লাগি। ইনশাআল্লাহ আল্লাহ সকলরে ভালা রাখতা আমরার লাগি। শুক্রিয়া অ্যান্ড অনেক অনেক ভালোবাসা আপনারার লাগি। দোয়া করি সব সুস্থ যেন আছইন, সবার মনের আশা পূরণ হইতো এবং আপনারাও সবাই দোয়াত শরিক রাখবা আমরার লাগি, আমার বাচ্চাইন্তর লাগি। তো ইনশাআল্লাহ আবারও নেক্সট ভ্লগও অন্য কোনো কিছু লই আপনারার লগে সামনে আইমু অন্য কোনো ভ্লগও। সো অত সময় পর্যন্ত যেটা যেটা দেখাইছি, কোনো কিছু যদি ভুল ত্রুটি হয় আপনারা প্লিজ ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আমরার লাগি দোয়া করবা, আলিশা জিবরানর লাগি বেশি বেশি করি দোয়া করবা, আর আমরাও আপনারার লাগি দোয়া করমু। সো আমরা এখন কফি খাইয়াও গাড়িত উঠিয়া ডাইরেক্ট বাসাত যাইমুগি। সবাই ভালা থাকবা, কথা হইব আবারও নেক্সট ভ্লগও। আল্লাহ হাফিজ।